আপনারারে অনুরোধ করিয়ার, আমারে বদদুয়া দিও না। মিডিয়ার ভাইয়াইন্তে আত উঠাইয়া কও, বদদুয়া দিবায়নি? মিডিয়ার ভাইয়াইন্তে বদদুয়া দিবায়নি? আল্লাহ, তারার মনো আমারে দোয়া ফালাইয়া দেও। আমি আরো ইনশাআল্লাহ বাঁচিমু, বারবার বাংলাত আইমু, আপনারা নিবা ইনশাআল্লাহ, ওয়াজ নিবা। আইজকের লাগি আমি বড় জবর বরবাদ, আনা ছিতরাইতু, আনা আখতাইতু। আমি বাদ বাকি বাঙ্গি আর কইতাম পারিয়ার না। মোবাইলটা কিতা লাগি ধরলা, কারণ কিতা? না, আমি চকুর পানি ফালানির বাদেও যদি আবার মোবাইল ধরইন, আমার জানর টুকরা, लख्ते जिगर जान बराबर, सुनो मेरे बात, माखन रोटी खाओ प्यारी, हलवा मेरी बात। ফাহাদ সিদ্দিকী আপনারার সামনে। গুরুত্বপূর্ণ তাকরির পেশ করার জন্য ইন্তেজামিয়া কমিটির পক্ষ থেকে সবিনয় আরজ করছি। বন্ধ, বন্ধ। বন্ধ, বন্ধ। আমি যদি দর্শক দেখি না, হুজুর, অইলো মাইক ছাড়া সব বন্ধ। কোনটা মাইক, সব খুলিয়া নেই। টেবিলে রাখিলে, টেবিলে রাখিলে। সব মাইক, সব মাইক। দর্শক না দেখলে তো বয়ান হইতো না। কিন্তু নিলে এখন হইব। ও, হইছে, দেখা যাক। সবগুলো, সবগুলো, সবগুলো। সবগুলো, সবগুলো। ইল্লাল্লাহ, জোরে জোরে লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা ইল্লাল্লাহ। ইনকিলাবের অস্ত্র মোদের লা ইলাহা ইল্লাল্লাহ। এটা লড়ে গেলে। إن الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وإمامنا وطبيبنا ومرشدنا وأولانا ومولانا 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 محمدا عبده ورسوله الذي أرسله بالحق إلى الخلق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا وقمرا منيرا. أما بعد، فقد قال الله تبارك وتقدس في كلامه القديم والفرقان المجيد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة أصلها ثابت وفرعها في السماء. تؤتي أكلها كل حين بإذن ربها ويضرب الله الأمثال للناس لعلهم يتذكرون. وقال الله سبحانه وتعالى: أعوذ بالله من الشيطان الرجيم. يا أيها الإنسان ما غرك بربك الكريم. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: وعد نفسك من أهل القبور. وقال عليه الصلاة والتسليم: ورجل ذكر الله خاليا ففاضت عيناه. وقال عليه الصلاة والسلام: آية من القرآن خير من الدنيا وما فيها. الحديثين أو كما قال عليه الصلاة والسلام. وقال الله سبحانه وتعالى في شأن حبيبه ومعشوقه ومحبوبه آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. وصلى الله على سيدنا ومولانا محمد وعلى سيدنا ومولانا محمد وعلى آله. دے ہمیں عشق محمد، دے ہمیں عشق محمد، دے ہمیں عشق محمد اور محمدیوں میں گن، ہو محمد ہی محمد، ہو محمد ہی محمد۔ ورد ہمارا رات و دن، دولت و اخلاص دے، دولت و اخلاص دے اللہ، عجب و ریا سے دور کر، نعمت و دیدار و جنت قسمت مہجور کر۔ جمال روئے تو قبلۂ جاں۔ মিডিয়ার ভাইয়াইন, বেজার অইও না, সারারে বাজারো বেটায় 5 টেকার ওষুধ বেচতো করি সারার পাও ধরে। আমি আল্লাহ দিয়ে সূরায়ে ইয়াসিনো কইতরা, আমার বিষয় এগু নায়, কিন্তু প্রসঙ্গত যদি আয় থুড়া ঠাস করমু। ইন্না আসহাবাল জান্নাতিল ইয়াউমা ফি শুগুলিন ফাকিহুন। সূরায়ে ইয়াসিনো আল্লায় অনো এক মাত মাতিছইন জন্নতি মানষর কথা। জন্নতো একলগে থাকমু, ফুর্তি করমু, media, channel, live সারা হনু করমু, দুনিয়ার ইতা সারা বেকার। ইতা চিরস্থায়ী? হনু, অউ এক সময় আছিল না মিডিয়া চ্যানেল, অউ সময় মানে আসরও বেশ আছিল, ওয়াজও ভালাও লাগতো। আর এখন ওয়াজ আরম্ভ অইবার আগে অউ যেমনে অগুন ধরলা, যেমনে হগুন টাঙ্গাইলা, অউ আপনার হরা উতলাইয়া বেআইন শুধু। আমার চকুর পানি আইছে। আমি সুদূর ভারত থাকি, মক্কা থাকি আইয়া বাড়িত, এয়ারপোর্ট থাকি বাড়িত গেছি না আমি। সামান সমজাইয়া দিয়া আমি আপনারার চটিয়ানোর ওয়াজর লাগি আইছি। গতকালকে রাত্রে আমার যে হাশর গুজরিছে ট্রেইনো, 7 ঘন্টা লাগছে বাড়িতে গিয়া বদরপুর আইতে সময়। আমি এক মুসাফির, ওয়াজ আরম্ভ করছি না, আমি মনো করিয়ার, প্রয়োজন মনো করিয়ার আগে থুড়া মাতিলাই 1 মিনিট। আমি বিনম্র অনুরোধ করিয়ার দুইও আত দি, এক মুসাফির। হাদিস মে আতা হ্যায়, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আমরা দেখছি না, নবীজির পিছনে নমাজ পড়ছি না, নবীজির তিলাওয়াত শুনছি না, কিন্তু রিয়াজুল জান্নার মধ্যে এই রিসেন্ট আমি 21 তারিখ রাইত রিয়াজুল জান্নার মধ্যে যে সময় মাথা লাগাইছি, যেখান কিয়ামতর দিন আল্লাহর রসুল, নফসিল ফিদা লে কবরিন আনতা সাকিনুহু ইয়া রাসূলুল্লাহ, আরবি শায়ের এক বেটি লেডিজ মানষে গাইছিল, জপিছিল রিয়াজুল জান্নার সামনে, লিপিবদ্ধ করি, এন্ট্রি করি, গুম্বুজে খাজরার মধ্যে লেখা আছে, কিয়ামত পর্যন্ত থাকবো। পয়গম্বরে ইসলামে কইন, তুমিতাইন মুমিনর, ইত্তাকু ফিরাসাতাল মুমিনিন, তুম লোগ মুমিন কি বদদুয়া সে বাচো। আমরার ভাষায় মুমিনর বদদুয়া থাকি তুমিতাইন বাচো, নিজরে বাঁচাও। আমি মুমিন নি না মুমিন নায়, আপনারা কউক্কা। আপনারা যত মানুষ বনো মুমিন তো? মুমিনে আর মুমিনর নিসবত অইলো কি? নিসবতে ইল্লাল্লাহ, কউক্কা সুবহানাল্লাহ। এক সময় আইবো, ইন্না আসহাবাল জান্নাহ ইয়াউমা ফি শুগুলিন ফাকিহুন। যদি আল্লাহ তাআলারে আমরা মানি আর নিশ্চয় মানি আর, গতিকে তো আইছি ওয়াজর মাহফিল ইখানে, ইখানো মাদ্রাসা। আল্লাহর জাতর কসম, রব্বে কাবার কসম, রব্বে কাবার কসম, কসম কাবাতুল্লাহ, যে রব্বুল আলামিনে বিনা ইচ্ছায়, আমরা ইচ্ছা করি নায়, আমরা তাবিজ বুটি খতম পড়াইয়া নায়, কুনু দোয়া দুরুদ করিয়া নায়, রব্বুল আলামিনে সিলেকশনর পার্লামেন্টো আমরারে সিলেক্টেড করিয়া 18,000 মখলুকাতর মাধ্যমে দি মোহাম্মদী ময়না এবং ইমানওয়ালার গলো আল্লাহ তাআলা দিয়া কইতরা, আল্লাযীনা ইউমিনুনা বিল গায়ব। ওরাই ইমানদার। আমি আল্লাহ সাক্ষী, আমি সার্টিফাই করতেছি, ওরাই ইমানদার, বিল গায়ব, যারা অদৃশ্যর উপরে ইমান এনেছে এবং অটল থেকেছে, ইস্তেকামতের সহিত আমার কথা মানে আমল করেছে। সুবহানাল্লাহ। ওরাই মুমিন। আল্লাযীনা ইউমিনুনা বিল গায়ব, যারা অদৃশ্যর উপরে, দৃশ্যমান নয়, আনা দেখিয়া গায়বর উপরে ইমান আনছে। আমি এই মুমিন বিশাল এই জনসভায় আজকের পরিষদে আমি আপনারার ওয়াজ আরম্ভর আগে দুইটা হাত আমার বুকুর সামনে রাখিয়া মুমিনের ভিতরে কষ্ট দেওয়া, এটা আল্লাহ ভালোবাসেন না। কাবাকে ভাঙ্গিতে পারো, বানাইছে ইব্রাহিম, এক মানুষের মনকে ভাঙ্গিও না, বানাইছইন রহমান রাহিম। আপনারা যারা হজো গেছইন, তওয়াফ শেষ করার বাদে, সাত চক্কর বাদে, মুকামে ইব্রাহিমে মুসাল্লা সামনে রাখিয়া, যে একটা মার্বেল পাথর দিয়া রাখা দুইও পাওর নিশান আছে, বাপ বেটায় কমপ্লিট করছইন আল্লাহর ঘর। বাপে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে দুইও হাত 10 আঙ্গুল উঠাইছইন আসমানর দিকে দি, বাম দিকে দি নিজর ছেলে ইসমাইল আলাইহিস সালাতু ওয়াস সালামে হাত উঠাইছইন, এক সঙ্গে দোয়া কররা। وإذ يرفع إبراهيم القواعد من البيت وإسماعيل ربنا تقبل منا إنك أنت السميع العليم. দোয়া করছইন। এই মুকামে ইব্রাহিম ও মুসাল্লার মধ্যে দুই রাকাত নমাজ আল্লাহ তাবারাকা ওয়া তাআলা যারারে পড়াইছে, এই মানষে কইতো পারবো এই জাগার স্থান আর এই জাগার সম্মান আর এই জাগার মর্যাদা, মুকাম আল্লাহ তাবারাকা ওয়া তাআলার কাছে কতটুক। এর মাধ্যমে যারা কোরআনে করিমর অভিজ্ঞতা আছে, জ্ঞান আছে, আমি আপনারার মনো কষ্ট না পাইবার লাগি নাহমাদুহু কইয়া ফুরাইবার আগে, দুরুদ ফুরাইবার আগে আমারে বদদুয়া দিতা না, যদি বদদুয়া দেইন, ইনো যত চ্যানেল আছইন সব মুমিন, 100% মুমিন। এরা ইসলামর খেদমতর লাগি এগুলা করের, আমি এরার বিপক্ষে নয়। আইজকের লাগিয়া এবং আগামী কাইলকের লাগিয়া বা আরো দুই একদিন যদি আমি প্রোগ্রাম করি, আমি বিনম্র অনুরোধ করমু, আমার কথাগুলারে আপনারা নিবা না। আশা করি আর আল্লায় আপনারারে সান্ত্বনা দিবো। মৌলানা আলী আহমদর ওয়াজ নিয়া আপনারা ভাইরাল করতা আর 2 টেকা কামাইতা, এইটা রিজেক নায়। ঠিক। ভাইরাল আল্লাহ তাআলায় অতটুক করছে। আল্লাহ তাআলায় কইছইন, "আলী আহমদ, তুমি কোরআনে করিমর কালিলাম মা তাযাক্কারুন বাজিছো। তুমি সরল সুজা মানুষ, ইটা তো ছাড়িয়াও যাইতে পারো।" বলে, "থাকউক, ইটা পরর আগের আয়াতো যাইগি। আমার ইটা নেচার, যার যারই মিজাজ বালা লাগছে না, কোরআন খান আনিয়া সুন্দরভাবে বিষয়টা নাই, এক বাজু না লইলে আমার বালা লাগের না।" আল্লাহর এই কথাটা পছন্দ লাগি গেছে। মনে হয় আইজকে বিশ্বর এমন কোনো প্রান্ত নাই যে সিলট বাঙালি মানুষ আছে আর আলী আহমদরে চিনে না। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। আমার মিডিয়ার ভাইয়াইন, কথা কাটিয়া আমার ইটা উসুলর খিলাফর, আপনারা আমি চেষ্টা করমু, দোয়া করমু, আমি চকুর পানি ফালাইছি দুরুদ পড়িতে, আমি দোয়া করমু এই মাদ্রাসার লাগিও। আমার আগে হুজুরে থুড়া বয়ান করার কথা আছিল, চান্দা করার কথা ছিল, আমি এইটা অনুরোধ রাখছি, কইছি হুজুরে পরে করবা। রব্বুল আলামিন, ও আল্লাহ, যে আল্লাহ তাবারাকা ওয়া তাআলায় আমার একটা কোনো সুয়ারি ছিল না, আমার জেহনর মধ্যে ফ্লাইটো, আন্তর্জাতিক বিমানো আমি হখানো যে আর কত আটিয়া প্রোগ্রাম করমু, আর সাইকেল দিয়া বাড়িত গিয়া দুইটা গাড়ি আমি রেডি পাইছি। সুবহানাল্লাহ। আল্লায় পারে। মাদ্রাসা আল্লাহ তাআলায় বানাইছে, নবীজি ড্রাইভার অইবা, আমরা মোহাম্মদী ময়নারা প্যাসেঞ্জার অইমু, কনফার্ম টিকিট থাকবো। আর হাউজে কৌসরের পানি খাইতে যদি চাও, ওরে সল্লি আলা দুরুদ পড়ি, তুমি জলদি বইটা পাও রে। মনেরে মাশুকের ঘাটে রে, উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়িয়া, ও মাঝি ভাই জলদি বইটা পাও রে। মনেরে মাশুকের ঘাটে রে। সুবহানাল্লাহ। আমরা হাউজে কৌসরর পানির কাঙ্গাল এবং আশিক। আমরারে আল্লাহ তাআলায় অউ নবীর উম্মত বানাইছইন, যে নবীজির কারণে রব্বুল আলামিনর সারা গুস্সা কিয়ামতর দিন মুকামে মাহমুদো নবীজি সইজদার থাকবা, আল্লাহর গুস্সা থামি যাইবো। আর গুস্সা থামিয়া আল্লাহ লালমোহন মিষ্টির খলে নরম অই যাইবা। আল্লায় তান কুদরতর মুখ দি কইবা, "ইরফা রাসাকা ইয়া মুহাম্মদ", আপনে আর কানবেন না, সর মুবারক মাথা উঠাউক্কা। আপনে মাথা উঠাইয়া কিতা কইতা চাইরা? বলে, "আমার গুনাগার যা ঘোষণা করেছেন আপনে ময়দানে মাহশরো।" ও আইজকুর ওয়াজ আর হরা উতলাইয়া বেআইন কুটুম অই যাইতো। তা বুঝাইয়ার না আমি। ও মিডিয়ার ভাইয়াইন, এবলা খতমির বাদে বাদে কুরআন, খতমির বাদে দুরুদ আর ইস্তেগফার, আর বাদে যদি খালি এহে এহে অয়, যে ভারত থাকিয়াও আমার বেহুদা বরবাদও গেল, বুঝে যারও মাল, সব বরবাদ অই যাইবো। এর লাগি না, এর লাগি হুনো, আমি আপনারারে অনুরোধ করিয়ার আমারে বদদুয়া দিও না। মিডিয়ার ভাইয়াইন্তে আত উঠাইয়া কও, বদদুয়া দিবায়নি? মিডিয়ার ভাইয়াইন্তে বদদুয়া দিবায়নি? আল্লাহ, তারার মনো আমারে দোয়া ফালাইয়া দেও। আমি আরো ইনশাআল্লাহ বাঁচিমু, বারবার বাংলাত আইমু, আপনারা নিবা ইনশাআল্লাহ, ওয়াজ নিবা। আইজকের লাগি আমি বড় জবর বরবাদ, আনা ছিতরাইতু, আনা আখতাইতু। আমি বাদ বাকি ভাঙ্গি আর কইতাম পারিয়ার না। মোবাইলটা কিতা লাগি ধরলা? কারণ কিতা? না, আমি চকুর পানি ফালানির বাদেও যদি আবার মোবাইল ধরইন, আমার জানর টুকরা, লখতে জিগর জান বরাবর, সুনো মেরে বাত, মাখন রুটি খাও পিয়ারি, হালুয়া মেরি বাত। ফাহাদ সিদ্দিকী আপনারার সামনে কদম রঞ্জা কিবলা ও কাবা, আমার জানর এক টুকরার মতো মানুষ। আমি তানে এলাও করছলাম, তানেও বন্ধ করি থই দিছি। ডরাইয়া যে আমার কথাগুলারে বিকৃতি করইন, প্রতারণা করইন, কম বেশ করইন, খালি আপনার মিডিয়া চলবে, আর তাও ডরাইয়া যাতে আগ গুড়ি মানষে পাইন, তানেও সাইলেন্ট করিয়া থইছি। আমার মায়ার মানুষ যেনতা থাকি আইছইন, গোয়াইনঘাট থাকি মানুষ আইছইন। আমি আবারও অনুরোধ করিয়ার, সময় যার গিয়া, আমারে মানষে কইন, "হুজুর, আপনারে মিডিয়াত দেখা যায় যে হৃষ্টপুষ্ট হিরো হুন্ডার অকলে এশকে দুলুল্লাহ, আর বাদে আপনারে সামনে দেখার বাদে হরা উদলাইয়া বিয়াইন শুধু।" আমি কাপড় চোপড় যদি খুলি যেন আছলাম যে রুমো, আমার মেডিসিন দেখইন, আসিবা কম, কান্দিবার চেষ্টা করবা। এখন যদি কই দেই, সামনে থাকি একজন মানষে চকুর পানি উবাদি দুই ফুটা ফালাইয়া আমার সামনে আও, 100 টেকা দিমু, আর নাই। কালো খালি খালকইবা চকুর পানি আইতো। আশার কথা কইয়া দেখো। অথচ আমি হাদিস পড়ছি, বিশুদ্ধ হাদিস। ওয়া রাজুলুন, আইবো আলোচনা, ওয়া রাজুলুন যাকারাল্লাহা খালিয়ান ফাফাদাত আইনাহু। আমি শীতালং শাহর জিয়ারতো কাইলকেও যাইরাম। অউ শীতালং শাহে কইতরা, তান এক লাঠি এগু আমার গেছে আছে ইনশাআল্লাহ। 12 ডাকুই। অউ শীতালং শাহর লাঠি আমার গেছে গিয়া আজিছে। অমন বেপারী, লাইন ছাড়া চলে না তোমার রেলগাড়ি। লখে লখে নাও বায়, বিনা লখে বাইয়া যায়। আল্লাহ তাআলায় নিয়া চুরে চুরে হালি, এক চুরে বিয়া করে আরেক চুরর হালি। তে অলা যার যার লগে দুনিয়াত যত সম্পর্ক বেশি অইবো, তার লগে কারবারটা অলা আরম্ভ অইবো, তা কিয়ামত পর্যন্ত। আমারে দোয়া দিলেই কিন্তু মিডিয়ারে রায়। আমি, আমানতো খিয়ানত করবা না। 1 মিনিটে উঠিয়া যদি হাছারর ওয়াজ হুনতে চাও, আমার ইগুন দেখিয়ারলে ডর করে। অগুন উঠিয়া আগলত করি খাংলা খাস বাইন কিচ্ছু তখন লামাই রাখো। যদি মায়া করো, অগুনতা লামাই রাখো। আর কেউ উপায় করবে না। নারে তকবীর। আজকের মিডিয়ার যত মোবাইল লাগাইন, নারে তকবীর। তারা যে লগে লগে আমল করছইন, আল্লাহ, তারা চলাই বইতে খায়রে বরকত দেও। মহব্বত, আপনারা লগে লগে লামাই রাখো, সব লামাই রাখো। সব লামাই রাখো। ডাইরেক্ট আইছইন, কইছইন না নি? বাড়িত আর গেছইন না। তা আমরাও সব নবীজির রওজা আতর দেখতাম, খেয়াল আছে নি না নাই? মদিনা যাইতে পারলাম না, মদিনা দেখতে পারলাম না, মদিনা যাইতে পারলাম না, মদিনা দেখতে পারলাম না। আমি অসহায় তাই এত দূরে রই, আমি অসহায় তাই এত দূরে রই, শুধু সালাম জানাই মদিনা যাইতে পারলাম, মদিনা দেখতে পারলাম না, মদিনা যাইতে পারলাম না, মদিনা দেখতে পারলাম না। মদিনা নাম কত সুন্দর, মদিনা কেড়েছে অন্তর, মদিনা নাম কত সুন্দর, মদিনা কেড়েছে অন্তর। ওই মদিনার পথের ধুলি আমি, ওই মদিনার পথের ধুলি আমি মাখতে পারলাম না, মদিনা যাইতে পারলাম না, মদিনা দেখতে পারলাম না। মদিনা নাম কত মধুর, মদিনা আর যে কত দূর। পাখির ন্যায় ডানা থাকলে আমার, পাখির ন্যায় মদিনা, যাইতে পারলাম না মদিনা, দেখতে পারলাম না মদিনা, যাইতে মদিনা, দেখতে পারলাম না। আরবের ওই পুবাল হাওয়া, পশ্চিমে করেছে ধাওয়া। এই গরিবের দুঃখী সালাম তুমি, হুজুর হুজুরের দুঃখী সালাম তুমি পৌঁছাও মদিনায়, মদিনা যাইতে পারলাম না, মদিনা দেখতে পারলাম না, মদিনা যাইতে পারলাম না, মদিনা দেখতে পারলাম না। মারহাবা। মারহাবা। আল্লাহ। আচ্ছা, আমি কুনতা বুঝতাম পারছি না। এত বার কওয়ার বাদেও আপনারা ওটা দেখি লামাইন না, তার মানে আমি বয়ান করতাম না। লামাইলাও, লামাইলাও। লামাও, লামাও। লামাইলাও। আল্লাহর ওয়াস্তে আমরা ওগুলা লামাইলি, আল্লাহর ওয়াস্তে। হুজুরর তো বয়ান নেটো বহুতটা আছে, হগুন আমরা দেখমু মনে অইলে, ইগুনতা আল্লাহর ওয়াস্তে লামাইলাই। তো হুজুরর বড় খিয়াল, আমি হুজুর এক বাড়িত রেস্টো আছলা, তো আমার মুখ থাকি হুজুরে আমরার গাওয়ালি ভাষায়, সিলেটি ভাষায় একটা কসিদা হুনছলা। তে হুজুরর খিয়াল, হুজুরে ওলা কইছইন যে ইগু আপনে না কইলে আমি ওয়াজও শুরু করতাম না। ও হুজুরে কইলা যে ওগু কইতাম, আমরা খিয়াল করি শুনবো ইনশাআল্লাহ। বহুত দিন ধরি নাই হারাগাঁওত খতমে সফিনা, বহুত দিন ধরি নাই হারাগাঁওত খতমে সফিনা। আল্লাহ টাইন কও মেসাব অকল নিরাশ অইও না, তুমরা আল্লাহ টাইন কও হাফিজ অকল বেজার অইও না। খতম লাগাই দেও না একখান খতমে সফিনা, খতম লাগাই দেও না একখান খতমে সফিনা। آنکھوں کو دکھا دے مجھے نیلا گوشت بھونا، آنکھوں کو دکھا دے مجھے نیلا مانس بھونا۔ ফারমর মুরুগ খাই না রে ভাই, হাডো সমস্যা। ফারমর মুরুগ খাই না রে ভাই, হাডো সমস্যা। ইতা দিয়া ভাত খাওয়াইয়া দিও না গোসা, তুমরা ইতা দিয়া ভাত খাওয়াইয়া দিও না গোসা। একটা কঞ্জিসর জাত চাও দেইন না, পানও দেইন না। একটা কঞ্জিসর জাত চাও দেইন না, পানও দেইন না। তে আর তুমরার পড়িলাও না খতমে সফিনা। যদি দুধ চা না দেস, লাল চাও দিস, বেজার অইতাম না। যদি দুধ চা না দেস, লাল চাও দিস, বেজার অইতাম না। তারপরেও সারা খান রাইত রোজা রাখাইস না। গুয়ার গন্ধ করে ফসাইল গুয়াত খাইতাম পারি না। ফসাইল গুয়ার গাইট লাগিলে ছুটানি যায় না। শীতর দিন পাওয়ে আতে টানে রে বো ভাই। উদাম এক স্টেজো বইছি, খাতা বালিশ নাই। খুঁজতে খুঁজতে আনিয়া দিলা এমন এখান লেপ। হিসাব মিলে না যতটা মোটা মোটা গেপ। ঠাই পাইছি না খাতার তলে, পাইছি না তার বাও। ঠান্ডা লাগের ফাড়া বাদি বারই গেছে ফাও। একটায় পেটে দিছাইন মেসাব অকলর মাথা মোটার জাত। আর আলহামদুটা পড়াত লাগলে পড়ি যায় তান দাঁত। আমরার পেট দিছইন আল্লাহ তাআলায় খানিও দিবা। আমরার পেটর চিন্তা করিয়া তুমি রাখইও না। সুবহানাল্লাহ। সুবহানাল্লাহ। ভালা লাগছে নি? জি। আমি যদি ইন থাকি ফাল মারি দেই, হারাম করি আর কেউ পারতায় নায়। মোবাইল একটা যদি এখন আমি খোয়ার বাদে আবার রই করতে আমি বন্ধ করলাম। আবার খুলিলা, খুলিলা। আমি চকুর পানি ফেলাইয়া দোয়া করার কথা। খুলো না। এটা রইব। খুলো না, টানিও না। এটার কারণ আছে। আমি এটা কোনো বিকৃতি বা কোনো লালসার বা দুনিয়ার কোনো কারণে আমার কাছে ইনফরমেশন একটা আইছে, 10 মিনিট সময়, এর বাদে আমার আউট হলো ভাই। আপনারা আল্লাহকে ওয়াস্তে আমারে চাইবা, কও আল্লাহুম্মা আমিন।